विघत की परम महाशांति, सभी लाडले और प्यारे बच्चे, एक बाप दूसरा ना कोई, कैसी आत्माएं, एक बाप दूसरा ना कोई, इसमें मगन रहने वाली, लगन में मगन रहने वाले, कौन सी लगन, एक बाप दूसरा ना कोई, इसी लगन में रहने वाले, संगम युग का अनुभव करने वाले, संगम ना बाप और बच्चों का मिलन, सब परिवर्तन से बाप को प्रत्यक्ष करने वाले, विश्व सेवाधारी, विश्व कल्याणकारी, ऐसी बेहद की आत्माओं को, बेहद की माँ का, बेहद की सेवाधारी माँ का जात प्यारों नमस्ते। 5 सेकंड मल्टीवर्स के अंदर परम शांति के संकल्प डालेंगे और बेहद के दादाजी की याद में परम धाम में रह के वहाँ से संकल्प छोड़ेंगे। मल्टीवर्स के अंदर परम शांति के 5 संकल्प छोड़ेंगे। सदा अपने को श्रेष्ठ पारधारी समझ आत्माएं, सदा अपने को श्रेष्ठ पारधारी आत्माएं हैं ऐसा अनुभव करते हो, क्वेश्चन मार्क। श्रेष्ठ श्रेष्ठ कौन, बाप और आपके साथ पाठ बजाने वाले क्या हुए, विशेष पारधारी, ऊंचे से ऊंचे बाप के साथ पाठ बजाने वाली श्रेष्ठ आत्माएं हैं, यही सदा जात रहे। और कोई कितना भी कई जन्म पुरुषार्थ करे लेकिन आप जैसा ऊंचा पारधारी बन नहीं सकता, महात्मा बन सकते हैं, धर्मपिता बन सकते हैं, मैसेंजर बन सकते हैं, आपको पता नहीं मैसेज कौन दे रहा है, मैसेंजर बन सकते हैं, आप बच्चे हो, कितना रात दिन का फर्क है। ऐसे अपने को श्रेष्ठ भाग्य को सदा स्मृति में रखते हो, वह कभी भूल जाते हो, कभी याद रहता है, बच्चे तो भूल कैसे सकते हैं, जब बच्चे हैं तो भूल कैसे सकते हैं, अविनाशी वर्षा प्राप्त होता है, याद भी अविनाशी रहेगी। घर बैठे बिना मेहनत के बाप ने स्वयं आकर अपनी पहचान दी और अपना बनाया, आप लोग तो भटकते रहे, परिचय ही नहीं था यथार्थ रूप का, क्या आप लोग तो भटकते रहे, पहचान नहीं थी, बाप ने आकर अपना परिचय दिया, कैसे परिचय दिया बाप ने, ज्ञान से, बाप ने क्या परिचय दिया, ज्ञान से परिचय दिया, बिना मेहनत बाप ने स्वयं आकर अपनी पहचान दी और अपना बनाया, आप लोग तो भटकते रहे, परिचय ही नहीं था यथार्थ रूप का, मालूम ही नहीं था, जिसको आया उसको बाप मान लिया, जिसको आया उसको बाप मान लिया। बड़ा भाई बाप समान हो सकता है लेकिन भाई से कोई वर्षा नहीं मिल सकता, पहचान ना होने के कारण ढूंढते रहे, बाप ने जब परिचय दिया तब पाया, बाप ने कैसे परिचय दिया, ज्ञान से, ज्ञान ज्ञानी पहचान है, पहचान न होने के कारण ढूंढते रहे, बाप ने जब परिचय दिया तब पाया, तो ऐसे खुशी के खजाने में सदा खेलते रहो। जो छोटे कुल के बच्चे होते हैं, बड़े कुल के बच्चे होते हैं ना, वो मिट्टी से नहीं खेलते, वो ज्ञान रत्नों से खेलते हैं। परम महाशांति, बेहद परम महाशांति, बेहद माँ बेहद पिल्लल की, एक बाप दूजा ना कोई, अने लगन लो संलग्नमई संगम युगम యొక్క అనుభవాన్ని పొందటం, బాపు మరియు పిల్లల్ని కలుసుకోవటం అనేది ఎలాగో చెప్తున్నటువంటి హిందీ వీడియో ఇప్పటివరకు మీరు విన్నారు, దీనికి తెలుగు అనువాదం. బేహద్ పరం మహాశాంతి అంటున్నారు మా అందరికీ.
ప్రియతి ప్రియమైన అపురూపమైన పిల్లలకి ఆత్మలందరికీ ఏక్ బాప్ దుజానా కోయి అనేటువంటి మగ్న అవస్థలో ఉండేటువంటి పిల్లలందరికీ ఏమి లగన్లో ఉండాలి, నాకు ఒక్కరే బాప్ ఇంకెవరూ లేరు అనే దీక్షలో ఎవరైతే ఉంటూ ఉంటారో సంగమ యుగం యొక్క అనుభవాన్ని చేసుకోగలుగుతారు. సంగమం అనగా బాపు మరియు పిల్లల యొక్క సంగమం. స్వపరివర్తనతోటి బాపుని ప్రత్యక్షం చేసేటువంటి కాలం. ఇటువంటి విశ్వసేవాదారి విశ్వ కళ్యాణకారి బేహద్దు ఆత్మలకు బేహద్దు సేవాదారి మా యొక్క ప్రియస్మృతులు మరియు నమస్తే. మనం ఇప్పుడు 5 సెకండ్స్ మల్టీవర్స్ లోపల పరంశాంతి యొక్క వైబ్రేషన్స్ను సంకల్పాలతోటి పంపిద్దాము. బేహద్దు దాదాజీని స్మృతిలో ఉంచుకొని బేహద్దు పరంధామంలోకి వెళ్ళి అక్కడ నుండి సంకల్పాన్ని వదులుదాము. ఈ యొక్క పవరు, ఈ యొక్క వైబ్రేషన్స్, పరం లైటు, పరం ప్రకాశము, పరం శాంతి మల్టీవర్స్ లోపల మొత్తం కూడా పరం మహాశాంతిగా వ్యాపిస్తూ ఉంటుంది. సదా తమను శ్రేష్ఠ పాత్రధారిగా అనుకునేటువంటి ఆత్మలకు, ఇలా అనుభవం చేసుకునే ఆత్మలకు, శ్రేష్ఠాతి శ్రేష్టమైన ఆత్మలకు బాప్ మరియు నేను నా తండ్రి తోడుగా ఈ సంగమేగంలో పాత్ర అభినయిస్తూ ఉన్నాం. ఇలాంటి విశేషమైన పాత్రధారి ఆత్మలము అనేటువంటి నషాలో ఈ యొక్క సంగమేగంలో బాపుతో పాటు పాత్ర అభినయించే ఉన్నతోన్నతమైన బాపుతో పాటు నేను ఉన్న శ్రేష్టమైనటువంటి ఆత్మను అనేటువంటి స్మృతి సదా ఉంటూ ఉండాలి. ఇటువంటి పురుషార్థము ఈ యొక్క జన్మలోనే, ఈ సంగమయుగంలోనే చేయగలుగుతాము. ఎన్ని జన్మలు తీసుకున్నప్పటికీ కూడా, పరమాత్మ గురించి ఎంత పురుషార్థం చేసినప్పటికీ కూడా, మీ యొక్క ఉన్నతమైన పాత్ర లాంటి పాత్రధారులు ఇంకొకళ్ళు ఉండరు. మీరు ఇప్పుడు మహాన్ ఆత్మలు, ధర్మ పితలు కంటే కూడా మహాన్ ఆత్మలు, మెసెంజర్స్ కంటే కూడా మహాన్ ఆత్మలు. మీరెవరో మీకు తెలుసుకున్నారు కదా. బేహద్దు బాపు యొక్క మెసేజ్ని ఇవ్వగలుగుతూ ఉన్నారు. మీరు కూడా మెసెంజర్స్ అయిపోయారు. బాపు యొక్క పిల్లలు అంటేనే బాపుని ప్రత్యక్షం చేసేవాళ్ళు. వారికి మీకు కూడా రాత్రికి పగలుకున్నంత తేడా ఉంది. ధర్మాన్ని ప్రచారం చేసి ధర్మం యొక్క సందేశాన్ని ఇచ్చేటువంటి మెసెంజర్స్కి మీకు రాత్రికి పగలుకున్నంత తేడా ఉంది. మీరు శ్రేష్టమైనటువంటి భాగ్యాన్ని కలిగిన ఆత్మలు కాబట్టి ఈ యొక్క శ్రేష్ట భాగ్యాన్ని సదా స్మృతిలో ఉంచుకోండి, ఎప్పుడు మర్చిపోవద్దు. సదా స్మృతిలో ఉంటేనే మీరు ముందుకు వెళ్ళగలుగుతూ ఉంటారు, మీ పాత్రను చక్కగా ప్లే చేయగలుగుతూ ఉంటారు. పిల్లలు తండ్రిని ఎలా మర్చిపోరో తండ్రి యొక్క డ్యూటీ కూడా అలాగే మర్చిపోరు. ఎప్పుడైతే పిల్లలుగా అయిపోయారో అవినాశి వారసత్వానికి అధికారులుగా అయిపోయారు, ఎలా మర్చిపోతారు భాగ్యాన్ని మరి. అందుకని మీ యొక్క స్మృతి కూడా సదా అవినాశిగా ఉంటుంది. ఇంట్లో కూర్చొని కష్టం లేకుండా బాపుని ప్రత్యక్షం చేయగలరు. ఇంట్లో కూర్చుంటేనే బాపు మీకు స్వయంగా వచ్చి తన యొక్క పరిచయాన్ని ఇచ్చారు, మిమ్మల్ని తన వాళ్ళుగా తయారు చేసుకున్నారు. మీరంతా భ్రమిస్తూ ఉన్నారు, పరిచయం లభించలేదు. యథార్థంగా భగవంతుడు ఎవరు, తండ్రి ఎవరో తెలుసుకోలేకపోయారు. అందుకే బాపు మీ దగ్గరకు వచ్చి తన యొక్క పరిచయాన్ని ఇచ్చారు, తన గురించి చెప్పారు, మీ గురించి మీకు చెప్పారు. బాపు వచ్చి మరి జ్ఞానంతో బాపు యొక్క పరిచయాన్ని ఇచ్చారు. ఎందుకంటే జ్ఞానమే గుర్తిస్తుంది పరమాత్మ ఎవరు, ఆత్మ ఏంటి,
సృష్టి ఏంటి అని జ్ఞానంతోటే పరిచయము అందింది. అది కూడా శ్రమ లేకుండా, మీరు కష్టపడకుండా బాపు స్వయంగా వచ్చి తన పరిచయాన్ని ఇచ్చారు, తన వాళ్ళుగా తయారు చేశారు. మీరు భ్రమిస్తూ భ్రమిస్తూ ఉన్నారు. పరిచయం అయితే తండ్రి ఇస్తేనే మీకు లభించింది, అది కూడా యథార్థ రూపంలో. లేకపోతే మీకు తెలిసేది కాదు. ఎవరిని ఎలా గుర్తిస్తారు? ఎవరొస్తే వాళ్ళని బాప్ అనుకోవటానికి కుదరదు కదా. ఎప్పుడైనా సరే పెద్ద సోదరుడు తండ్రితోటి సమానమే. అందుకనే దాదా లేఖరాజు రావటంతో బాప్ వచ్చారు అని అనుకున్నారు. బాపు నుండి వారసత్వం వస్తుంది కానీ సోదరుడు నుండి వారసత్వం రాదు. రామవాలి ఆత్మతోటైనా, కృష్ణవాలి ఆత్మతోటైనా, శివుడితోటైనా, మహాశివుడితోటైనా బేహద్ పిల్లలకి బేహద్ వారసత్వం లభించేది లేదు. సరిగ్గా తండ్రిని గుర్తించలేని కారణం వల్ల వెతుకుతూ వెతుకుతూ వచ్చారు. బాపు యొక్క పరిచయం ఎప్పుడైతే లభించిందో అప్పుడు మీరు జ్ఞానాన్ని కూడా గుర్తించారు. గుర్తించని కారణం వల్లే వెతుకుతూ వచ్చారు. బాపు పరిచయం లభించడంతో ఖుషీ ఖుషీగా ఖజానా అంతా పొందారు. ఖజానా ఓపెన్ అయింది. మీరు గొప్ప కులానికి పిల్లలుగా అయిపోయారు. మట్టితోటి ఇంకా ఆడుకోవాల్సిన అవసరం లేదు. మీకు మీ ముందు అంత జ్ఞాన ఖజానా, శ్రేష్టాతి శ్రేష్టమైన బాపు యొక్క జ్ఞాన రత్నాలు ఉన్నాయి. మట్టితోటి ఎలా ఆడుకుంటారు? జ్ఞాన రత్నాలతోటి ఆడుకోండి అని మా చెప్తూ ఉన్నారు. అచ పరం మహాశాంతి, బేహదుకే బేహద్ పరం పరం మహాశాంతి హే మహాశాంతి హే మహాశాంతి హే. బాపూజీ దశరథ్ భాయ్ పటేల్ తెలుగు ఛానల్లో బాపూజీ మా ఇచ్చేటువంటి దివ్య సందేశాలను మనకు రోజు అప్లోడ్ చేస్తూ ఉంటారు. మీరు ఇవన్నీ పొంది మిమ్మల్ని మీరు తండ్రిని తెలుసుకొని వారసత్వాన్ని పొందుటకు మీ యొక్క పాత్రను శ్రేష్టంగా బాపుతో పాటు భగవంతుడితో పాత్ర అభినయించడానికి మా యొక్క ఛానల్ని సబ్స్క్రైబ్ చేయండి, గంట సింబల్ని ప్రెస్ చేయండి, నోటిఫికేషన్ రూపంలో మీరు పొందండి. దీనితోటి మీరు బేహద్దు భాగ్యాన్ని పొందగలుగుతూ ఉంటారు, పరంపదాన్ని జ్ఞానాన్ని పొందగలుగుతూ ఉంటారు. అచ్చా పరంశాంతి, నమస్తే, ధన్యవాదాలు. బేహద్కే బేహద్ పరం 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 మహాశాంతి హై మహాశాంతి హై మహాశాంతి హై నమస్తే.